大家好啊！今晡日忽然間試著愛佮大家講這幾話啊，這係無準備个話吼。客家展開幕了多久𠊎也毋記得了吼。𠊎試著今年來這大約也有5年了吼。感謝大家師傅啊，大家朋友都有支持𠊎，支持𠊎兜啊，來度學習吼。啊，感謝姐阿哥啊，有多點下讚，有啊，每日上來講啊，早安啊，講啊，恁早啊，啊，感謝大家啊。還係一樣个老話，係鼓勵大家共樣，每日多多上來啊，寫上幾話哈，問上幾話，得到大家可以共下學習，共下用下話，毋會毋記得自家个母語吼，多用下佢，多看下佢，多學下佢，吼，多講下佢，啊，變到下當自家毋會講salah，毋會講到毋著啊，分人家笑啊，講出來自家个母語吼，學多幾話啊，多幾話，毋會毋著个，毋會毋好，吼。啊，感謝大家收聽。𠊎謝可偉，來日本。今日多好，12月2號，2015年。係，再見。